여러분, 전 최주입니다. 오늘은 원래 죽을 운명인 5명을 죽이느냐, 아니면 원래 안 죽을 3명을 죽이느냐, 아니 3명이래, 1명을 죽이느냐, 둘 중에 하나를 선택해야 되는 게임, 트롤리 게임입니다. 자, 이렇게 봅시다. 트롤리가 저 트롤리라는 일단 첫 번째는 클래식 문제예요. 첫 번째는 레버를 당기지 않으면은 원래 죽을 운명인 5명이 죽는데, 레버를 당기면 원래 안 죽을 운명인 한 사람이 죽는 거야. 그러면 저 때문에 이 사람이 죽는 건데, 반대로 생각하면 저 덕분에 원래 죽을 운명이었던 5명이 사는 거잖아요. 그럼 4명이 되네. 레버를 당기세요. 죄송합니다. 이제 80%의 사용자가 제 의견에 동의를 한대요. 넥스트 레벨. 이번에는 안 죽을 운명인 사람 4명이 죽는 거예요. 자, 원래 안 죽을 운명인데 억울하게 죽는 것보다 원래 죽을 걸 알고 있으니까 그냥 이건 어쩔 수 없어요. 사실 이게 이번에는 사람이 그거여가지고 죄송합니다. 텍스트 레벨. 할리가 4명에게 다가오고 있어. 레버를 당기면 다른 트랙으로 이동하여 자신을 희생할 수 있어. 저는 당연히 제가 하겠습니다. 아니, 이 중 60%가 살인자란 말이야? 레버를 저는 그러니까 부자가 저 보스가 부자한테로 오고 있는데, 부자가 자기한테 오는 저 기차를 레버를 통해서 막아주면은 이제 10만 로벅스를 준대요. 근데 부자를 레버를 당기면 저쪽에 있는 다른 사람이 죽어. 결국엔 둘 다 똑같은 1명이니까 죄송합니다. 잘못 눌렀다. 죄송해요, 부자씨. 자, 그러니까 자고 있지만 고통을 느끼지 않는 사람들을 향해서 가고 있어요. 이 사람들은 그러면 이제 고통 없이 그대로 죽는 거지. 근데 레버를 당기면 끼어있는 사람을 희생한대요. 이 사람은 고통스럽게 가는 거죠. 저도 아무리 고통스럽다지만 1명이 죽는 게 낫지. 근데 이것도 생각을 해봐야 돼요. 만약 저게 자신이라면 어떻게 될까? 하지만 아무것도 하지 않겠습니다. 그러면 트롤리 게임은 여기까지입니다. 자, 그러면 안녕!